토마스 베르는 밀프네라고 독일 첼리스트가 이거 리메이크한 적이 있었어요. 알고 보니 한국 노래였고 알고 보니 그 유명한 패티김 선생님의 곡이었던 거예요. 그 전엔 몰랐는데 한국 노래를 모르는 사람도 아름답다고 느낄 정도로 그냥 음악만 들어도 유니버설한 음악이었는데 가사를 듣고 나니까 이게 또 가슴이 정겹다. 가을을 남기고 갔다고. 그래서 겨울은 봄은 아직 멀리 있는데 뭐 그런 느낌을 담아서 사랑할수록 깊어가는 슬픔에 눈물은 향기로운 꿈이었나 당신의 눈물이 생각날 때 기억에 남아있는 꿈들이 거의 그래요. 라디오를 지배했죠. 가을을 남기고 간 사랑은 제 생각에는 아마 조용필의 바운스 이전까지 고령인데도 불구하고 감성을 잃지 않은 가요사의 명작이라고 생각합니다. 뛰어난 창법의 소유자, 시원하고 조금 더 기교나 가공 같은 게 없는 목소리. 이거는 패티김만이 할 수 있는 거예요. 그 노래도 내 18번 중에 하나인데. 패티김 워낙 좋아해요. 가을을 남기고 떠난 사람 사랑할수록 라라라라라란 라라라리라리라